สบายดีพี่น้อง สบายดียามกลางคืนเนาะ กินข้าวกินหยังแล้วเรียบร้อยแล้ว เดินเฮากะถือว่าปรับงบเบิดส่ำนี้พี่น้องเอ้ย เบิดส่ำนี้ เพิ่นก็จนค่ำจนมืด เดินก็เอาไปปีละน้อยเอา อันนี้ดินตัวเพิ่นแถมดอกพี่น้อง แถมสามรถ เกือบบ่พอทางอะ แถมมาสามรถ ก็ได้มาถมที่อยู่ข้างบ้านนี่แหละ จากที่เดินมันแคบๆ นะ มันไว้รถเลี้ยวรถก็บ่อยากได้ บาดมาว่าตอนนี้ก็มีเดินกว้างออกมาอีกพี่น้องเอ้ย กว้างออกมาอีก ก็ถือว่าโอเคอยู่บัดนี้ ก็มีเดินบ่องให้ไว้รถเลี้ยวรถแหน่ นั่นแหละ ทางกับมื้ออื่นจั่งสิรีวิวให้เบิ่งเด้อพี่น้องเด้อ เตรียมรับชมมื้ออื่น ตอนนี้มันมืดแล้ว มืดแล้ว มืดแล้ว ดินก็ได้มาแต่หน้าเล้านี่นะ พอได้ขึ้น เอาเข้าขึ้นเล้าง่ายๆ นี่ เบิดส่ำนี้ ปีหน้าจั่งสิต่อ ปีหน้าเอาอีกประมาณห้ารถหกรถก็คือสิเต็มเลยแหละ คือสิเต็มอยู่ดอก ฮอดนี่ก็ไคอยู่ ยังฮอดนี่ ก็ยังดีอยู่ดอก นี่แหละถนนก็พี่น้องนี่ โอ้ ถือว่าดีแล้วแหละ ดีในระดับที่ว่า ระดับหนึ่งนะพี่น้อง ที่ว่าบ่คิดว่าเฮือนอยู่นอก อยู่ทุ่งไร่ทุ่งนาสิมีถนนดีส่ำนี้นะ ก็เฮ็ดเพื่อหยัง เฮ็ดเพื่ออนาคต เฮ็ดเพื่อความสบายเจ้าของเอง เฮ็ดเพื่อความสบายเจ้าของเอง แล้วก็คือเว้าแหละ คนใดอยากเที่ยวนำก็มาออกซอยกัน ก็สบายนำกัน คันผู้ใดบ่ออกก็ยากคือว่าแหละ ยาก เดี๋ยวเรียบร้อย เดินเอา รถก็ส่ำสิเลี้ยว ส่ำสิอวย อยากอวยไปไสก็ได้ แต่ว่าค่าถมนี่ก็ยังติดหนี้เพิ่นไว้อยู่เนาะ ยังติดหนี้เพิ่นไว้อยู่ประมาณ 3-4-5 มื้อพุ้นแหละ นัดเพิ่นไปประมาณ 3-4 มื้อวะ เพราะมันบ่ทันเด้ มันบ่ทัน ทั้งผู้ว่าสิออกซอยคือเขาเอื้อย เขาเจ้าก็เงินบ่ทันเด้ มันก็เลยจำเป็นต้องได้ค้างเขาก่อน ก็ราคาก็ 30,000 คือว่าแหละพี่น้อง 30,000 บาท ทุ่มลงไป แต่ปลาไหลใส่หน้ากับถมนี่ก็ระดับเกือบแสน ว่าหาซื้อดินออกไปนี่ คันเขาขายก็ระดับ 4-5 หมื่นพุ้นเด้อ รวมแล้วประมาณ 70,000 พุ้นแหละ แต่เฮาก็ทุ่ม เพราะว่าความสบายเจ้าของต้องมาก่อน ความสบายเจ้าของต้องมาก่อน แล้วก็ผู้ใดที่อยากสบายนำก็คือเว้าหั่นล่ะ ซอยกันก็ได้สบายนำกัน คันว่าที่อยากเที่ยวฟรีนะ มันบ่มีดอก คันที่เที่ยวฟรีก็ ช่วงนี้ยังให้เที่ยวอยู่ดอกช่วงนี้ เพราะว่าเพิ่นบ่ทันเฮ็ดฮั้วเด้ แต่พอเพิ่นเฮ็ดฮั้วแล้ว เฮาก็จะเฮ็ดประตูปิดเลย ตามนั้นล่ะ เพราะว่าสิทธิ์อยู่นำเฮาคุ้มครองแล้วพี่น้องเอ้ย รอกันเบิ่งกันไป ไผที่ว่าอยากสบายก็ซอยกัน ผู้ใดที่อยากยากก็คือว่าหั่นล่ะ ก็ยากต่อไป มีบ่องบักหำน้อยได้แล่นเล่นแหน่เด้พี่น้องเอ้ย บาดนี้ โอ้ย เพิ่นก็สิได้แล่นเล่นแล้วบาดนี้ แต่เก่ายังว่าเป็นนั่นข้อยเป็นหยัง โอ้ย อย่าแล่น อย่าแล่นอยู่หั่นแหล้ว ได้คันนี้ ได้จ่ายก็อยากถมไปอีก เอาไม่ จักรถสองรถเนาะ ปีหน้าจั่งว่ากันใหม่อีก เฮามันเงินบ่หลายเนาะ ดึงหน้าวิดหลัง ดึงหลังวิดหน้าอยู่ ได้ส่ำนี้ก็ถือว่าดีแล้วล่ะ เขาน้องแม่มซอย เขาน้องแม่มซอยเครื่องหนึ่ง ว่าเขาเจ้าก็คือว่าเขาแหละ เงินเขาเจ้าก็ยังบ่ทัน ก็พังเบิ่ง มื้ออื่นเพิ่นว่า ผ่อนผันกันไปนำเพิ่นว่า เออ ว่าบ่เป็นหยัง หัวหน้าเพิ่นเว้ากันนั่น ผ่อนก็ผ่อน คือว่าก็เว้ากันง่ายๆ หั่นน่ะ คืออันเจ้าของอันแมคโครก็ได้ วัยรุ่น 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 วัยรุ่นกับบ่วัยรุ่นปานใด วัยกลางคนเนาะ 28 กะลื่นเฮาปีหนึ่ง บัดนี้กว้างเลยบัดนี้ ปลูกพริกบ่เนาะ อ้าว แล้วแต่แนวปลูกบ่เนาะ มีปลูกดอกไม้ก็แล้ว ปลูกหยังก็อันนี้มันไว้บ่องเลี้ยวรถ อวยรถ จอดรถสบาย แคมมันเด้ สบายบาดนี้ ทางดอกไม้ อยู่แบบนี้แหละพี่น้องเอ้ย หาความสบายให้เจ้าของ สบายได้สบายยามฝนนั่นแหละ ยามออกยามเข้า ยังเหลือแต่ท่อหน้าทางเว้ย ท่อหน้าทางก็พังเบิ่ง สิถามเบิ่งเขาเจ้าก่อน ว่ามันท่อนเท่าใด ก็มันก็บ่ได้ง่ายได้ถมท่อนะพี่น้องเอ้ย ใช้เวลาอยู่ เพราะว่ารถเพิ่นดุดขึ้นให้กองบักใหญ่นึง เฮาก็บ่ได้พาเอาใส่ดอก ทางเขาก็ไปแล้ว เฮาก็เลี้ยวหั่น ดันไว้ถมไว้ กว้างแล้วบาดนี้ ปีนี้กว้างส่ำนี้ ปีหน้ากว้างกว่านี้ก็มี คนเฮาเนาะ ก็ต้องพัฒนาไปเรื่อยๆ แหละพี่น้องเอ้ย พัฒนาเจ้าของไปเรื่อยๆ ถึงสิบ่มีส่ำไผ แต่ว่าเฮาก็มีส่ำเฮา ก็โอเคละ พอได้อยู่ได้กิน ได้อยู่ได้เซา บ้านก็หลังบ่ใหญ่ แต่ว่าพอได้อยู่ได้เซาเนาะ ก็สมว่าบ่แม่นนักธุรกิจนั่นแหละ ชาวไร่ชาวนาเฮา อยู่กันไป หากินไป พี่น้องเอ้ย นั่นแหละ คันแล้วตัวทางนี่ก็คือสิสบายใจขึ้นมาในระดับหนึ่ง แต่ตอนนี้ก็ยังคิดอยู่ ก็ใครแต่เจ้าของแมคโครเพิ่นเว้าง่ายว่า เออ ขอผ่อนผันไปซะก่อนว่าจัก 3-4 มื้อ ได้ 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 เพิ่นว่า 3 มื้อ บ่มีปัญหาหยังเพิ่นว่า อันนี้พี่น้อง ง่ายๆ เฮาก็ใจลอยอยู่แล้ว แต่เงินเฮามันยังบ่ทันลอย ก็บ่เป็นหยัง เรื่องนี้เฮาบ่เคยคดโกงไผอยู่แล้ว ว่าช้าแหน่ก็ช่างมัน บ่เคยคดโกง ลอยอยู่แล้ว เรื่องลอยนะ นี่พี่น้อง บ้าน สร้างเพื่อชีวิตครอบครัวดีขึ้น สร้างเพื่อชีวิตเจ้าของให้ดีขึ้น คำว่าเดินช้าแต่ว่าให้เดิน เดินช้าแต่บ่ให้หยุด คือเฮาเว้ามาหั่นแหละ ผ่านมา ถึงเฮาสิเดินช้าคือเต่า แต่เฮาเต่ามันก็ไปตลอด มันบ่ได้หยุด เดินช้าแต่ช้าแต่บ่หยุด มันก็ต้องไปเรื่อยๆ หั่นละ ไปเรื่อยๆ ความสำเร็จมันก็ต้อง สักวันหนึ่งมันต้องฮอด คือว่าหั่นละ ก็คิดไว้ในใจตลอด ท่องไว้ในใจอยู่แล้วว่า ถึงเฮาสิช้า แต่เฮาก็บ่ได้เอาชีวิตเฮาไปเทียบกับไผ เฮาจะบ่ได้แข่งกับไผ เดินคนเดียว แต่เดินแบบต้องมีจุดหมายหั้นนะ เดินผู้เดียว ครอบครัวเฮา สู้กันไป บ่ได้แข่งกับคนอื่น ทุกๆ อย่างที่ได้มันก็บ่แม่นง่ายๆ คือเว้าแหละ แต่มันก็ได้จากการที่อดทน อดออม นั่นแหละ ซอยกัน ใช้ชีวิตแบบสบายๆ สบายไว้ได้ บ่เอาชีวิตคนอื่นมายุ่งเกี่ยว เน้นแต่ชีวิตเจ้าของเอง และก็บ่นั่น เอิ้นว่าบ่เอาใจคนอื่นเกินไป บ่อนใดที่มีความสุขเฮาก็เฮ็ด เพราะว่าการเอาใจคนอื่น คนอื่นบ่เอาใจเฮามันก็ยากคือเก่า อยู่แบบนี้ละ ว่าแต่ญาติพี่น้อง ช่วยเหลือญาติพี่น้อง บ่ถิ่ม มีหยังซอยกัน โอ้ ก็โอเคแหละเนาะ มันก็โอเค ถือว่าแล้ว ขอบคุณทุกกำลังใจเนาะ เดี๋ยวมื้ออื่นสิพาไปรีวิวเบิ่งถนนเนาะ ถนนหนทางเฮาเป็นแนวใด ก็ดีใจหลายที่ว่า มีถนนดีๆ เข้ามาเฮือนเฮา หลังจากที่ใช้ถนนขี้ตมแบบเข้าออกยาก นี่แหละ ตัวที่สำคัญกะตัวนี้แหละ รถคันใหญ่เฮานี่แหละ ออกยามฝน ไปหั้นไปนี่กะสิไคแน่ นี่แหละ คันใหญ่เฮา นี่ก็ยังดีใจในระดับแบบว่าสุดๆ แล้ว บาดมาได้ทางมีบ่องแล่นออกแล้ว โอ้ย แฮงก็ดีใจ ดีใจหลาย แต่ว่ามื้อนี้ก็เอาเข้ามาจอดในเฮือนหลายมื้อแล้วเด้ ก็บ่ได้ตากหมอกตากลมแล้วได้บัดนี้ได้ อยู่ในเฮือนแล้วได้บัดนี้ ซื้อผ้ากันแสงมากางไว้ให้พร้อมอีก นี่แหละ รถนี่คือรถขนฝัน รถขนฝัน ฝันไว้แล้วก็มันสำเร็จ บ่ว่าสิแม่นว่าฝันเฮาพร้อม แล้วก็ฝันเด็กน้อยนำที่เขาฝันไว้ว่าอยากมีรถขี่ มันก็สำเร็จจนได้ นี่แหละคือรถขนฝันของแท้เนาะ รถขนฝัน ก็ดีใจเนาะ ทุกคนที่เป็นกำลังใจมาโดยตลอด ขอบคุณเบิดทุกผู้ทุกคนที่คอยซัพพอร์ตเนาะ บ่ว่าแต่การรับชม การช่วยเหลือทุกๆ อย่างหั้นแหละ ที่เฮ็ดให้เฮามีวันนี้เนาะ ถือว่าชีวิตเฮาก็ดีขึ้นเรื่อยๆ หั้นแหละ ดีขึ้นเรื่อยๆ จากคนที่บ่ได้มีหยัง เริ่มต้นจากศูนย์ก็คือที่เห็นนั่นแหละ เริ่มต้นจากศูนย์บ่ได้มีหยัง แต่ว่ามาฮู้มื้อนี้ก็ ถามว่ารวยบ่ ก็บ่ได้รวย ก็คนธรรมดา หาเช้ากินค่ำคือเก่านี่แหละ แต่ว่าเฮาก็เฮ็ดในสิ่งที่เฮาฝันไว้ได้ เฮาก็เฮ็ดในสิ่งที่มันสบายขึ้นได้ มันก็ดีใจในระดับแบบว่าสุดแล้ว บ่คิดว่าเจ้าของจะเฮ็ดได้หั้นนะ บ่คิดว่าสิ่งที่เฮาคิดไว้อะมันจะเป็นจริง ก็เฮาก็เคยคิดไว้อยู่แล้ว ว่าถนนเส้นนี้นะ ก็เคย ว่าแล้วก็เคยขอ เคยขอ แต่ว่าบ่ได้ขอนำมันเจ้าของที่เขาดอก ก็ขอในใจ ขอระลึกในใจว่า ถ้าดินตอนนี้สิเป็นของผู้ข้าอีหลี ก็ขอให้มันเป็นไวๆ ในไวๆ นี้ ประมาณนี้แหละ ระลึกในใจไว้ แม่อาบน้ำลูก แม่อาบน้ำ แต่ว่าอยู่มาบ่หลายเดือนกะ มันก็เป็นคือที่ขอไว้ คิดไว้อีหลี พ้อกันใหม่เด้อพี่น้อง ขอบคุณหลายที่เข้ามารับชม อันนี้ก็ถนนสานฝัน รถใหญ่กับรถใหญ่ขนฝันเนาะ รถใหญ่ขนฝันแล่นในถนนสานฝัน เอ้า ถือว่าดีใจแล้ว ขอบคุณหลายๆ เด้อ พ้อกันใหม่พี่น้องเอ้ย